네 여러분 안녕하세요. 비입니다. 2014년 가보연 새해가 밝았습니다. 여러분 2014년 하는 일 모두 다 잘 되시길 바라고 모두 다 부자되는 그런 한 해가 됐으면 좋겠습니다. 그리고 저도 2014년에는 아주 큰 그런 프로젝트가 있는데요. Rain Effect 제 새 앨범이 나왔습니다. Dirty Sexy와 La Song 많이 사랑해 주시길 바라고요. 그리고 무엇보다도 Rain Effect 리얼리티 쇼 많이 사랑해 주시길 바랍니다. 새해 복 많이 받으시고요. 여러분들 건강하시길 바랍니다. 감사합니다. 다음 영상에서 만나요.